감사합니다. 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 모드를 선택해주세요. 코스를 선택해주세요. 코스의 환경을 설정해주세요. 코스를 선택해주세요. CO2 섹시 zachorado 코스의 환경을 설정해주세요. 코스의 환경을 설정해주세요. 다시 만듭시오 도움말이 에르바디 굿샷 풀드라 이걸로 운행 스윙하십시오 내리막이지만 맞바람으로 거리가 짧을 수 있습니다 맞바람으로 줄어드는 거리 감안하세요 레디? 러브 무리하지 마시고 편하게 스윙하세요 레디? 파트 찬스 그대로 파팅하세요 레디? 예스 파트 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 이글로 운행 스윙하십시오 레디? 오르막과 맞바람으로 거리가 짧을 수 있습니다 렛은 렛... 렛 오르막이라 한클럭 크게 보셔도 좋아요. 러프 매트를 사용해주세요. 레디? 러브 몸에 힘 빼고 천천히 스윙하세요. 레디? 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 레디1 시트 오르랏센트 풀컵 중앙에서 우측 반컵으로 보입니다. 레디 예시 이글로 우는 스윙하십시오 레디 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 라디 레디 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 레딧 레디 레디 하 레디 레디 잘 붙이시면 퍼팅이 편해요. 레디? 페어웨이 매트를 사용해주세요. 레디? 페어웨이 매트를 사용해주세요. 컨실러! 보기! 이글로우님 스윙하십시오. 레디? 사람 확인하시고 거리 조절하세요. 레디? 바람이 세네요. 클럽 선택을 신중히 하세요. 레디? 레디? 러브? 바람이 세네요. 클럽 선택을 신중히 하세요. 레디? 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 레디 Okei 스윙하세요. 다음 영상에서 만나요. 레디 파트 찬스 풀컵 중앙에서 오른쪽으로 4컵 보세요. 레디 풀컵 중앙에서 좌측으로 한 컵 반을 보세요. 모기 풍 바람이 부니 왼쪽으로 휘어질 수 있어요. 레디 풍 바람이 부니 풍 바람이 부니 풍 바람이 부니 배우메 안 돼요 안 되뇨 안 돼요 부니 이걸로 오니는 스윙하십시오 내리막이지만 맛바람으로 거리가 짧을 수 있습니다 멀리건 신경쓰지 말고 스윙해볼까요? 러브 맛바람으로 줄어드는 거리가 매트를 사용해 주세요 러브 러브 무리하지 마시고 편하게 스윙하세요 러브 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 이걸로 오니는 스윙하십시오 오르막과 맞바람으로 거리가 짧을 수 있습니다 러브 맛바람으로 줄어드는 거리 감안하세요 러브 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 높이 확인하시고 천천히 스윙하세요 러프 매트를 사용해 주세요 러브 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 오늘 정말 운이 좋은 날이네요 바람이 세네요 클럽 선택을 신중히 하세요 로드 러 러브 러 러브 러브 레디? 풀컵 중앙에서 왼쪽으로 4컵 이상 보세요. 레디? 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 이글로 5님, 스윙하십시오. 바람이 왼쪽에서 오른쪽으로 불고 있어요. 레디? 러브 스윙하실 차례입니다. 레디? 예! 예! 컷! 이글로 5님, 스윙하십시오. 레디? 오르막이지만 슬라이스 바람이 강하니 참고하세요. 레디? 레디? 홀컵에 최대한 붙여보세요. 레디? 레디? 스윙하세요 페어웨이 매트를 사용해주세요 레디? 에임런이지만 퍼팅 잘하실 수 있어요 레디? 아쉽네요 그린이 어려운 것 같아요 홀컵 중앙에서 우측으로 한컵 반을 보세요 전반 놀이 끝났습니다 레디? 레디? 내리막이지만 슬라이스 바람이 강하니 참고하세요 레디? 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 내리막이지만 슬라이스 바람이 강하니 참고하세요 러브 거리 확인하시고 스윙하세요 러프 매트를 사용해주세요 레디 러프 매트를 사용하시고 스윙하세요 러프 매트를 사용해주세요 레디 잘 붙였어요 그대로 파팅하세요 레디 레디 러브 매트를 사용하시고 스윙하세요 그대로 파팅하세요 레디 레디 러브 매트를 사용하시고 스윙하세요 러브 매트를 사용하시고 스윙하세요 레디 이걸로 오는 곳 스윙하십시오 레디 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 크게 보셔도 좋아요. 러프 매트를 사용해 주세요. 레디? 러브. 러프 매트를 사용해 주세요. 레디? 러프. 스윙 준비하세요. 레디? 레디? 홀컵 중앙에서 오른쪽으로 4컵 이상 보세요. 레디? 레디? 더블 봉. 이글로 5님, 스윙하십시오. 바람이 오른쪽에서 불어요. 꼭 조심하세요. 레디? 스퀘어. 바이러스. 로봇. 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 3컵 중앙에서 오른쪽으로 3컵 보세요 레디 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 스윙 준비하세요. 레디? 파트 찬스! 풀컵 중앙에서 왼쪽으로 세컵 보세요. 레디? 컨실보기! 이걸로 운임, 스윙하십시오. 레디? 앞바는 확인하시고, 천천히 스윙하세요. 레디? 맞바람 보세요. 레디? 러프 매트를 사용해주세요. 레디? 파트 찬스! 풀컵 중앙에서 오른쪽으로 세컵 한 보세요. 레디? 컨실보기! 이글로 운임, 스윙하십시오. 레디? 내리막과 훗바람이라 왼쪽으로 휘어질 수 있어요. 레디? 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 훅바람이 부니 왼쪽으로 휘어질 수 있어요 연품매트를 사용해주세요 레디? 러브 스윙 준비하세요 러프 매트를 사용해주세요 레디? 버디 찬스! 풀컵 중앙에서 왼쪽으로 넥컵 이상 보세요 레디? 헓 RPG 먹기 yup 대 38 스피닝 스코어를 바꾼다 이글로 5님 스윙하십시오 오르막에 뒷바람이 불어오니 참고하세요 바람이 세네요 클럽 선택을 신중히 하세요 레디? 러브 스윙 준비하세요 레디? 파업 찬스! 콜컵 중앙에서 오른쪽으로 두 컵 보세요 이글로 5님 스윙하십시오 내리막과 훅바람이라 왼쪽으로 휘어질 수 있어요 레디? 레디? 신이 함께하는 보리였어요 스윙 준비하세요 레디? 레디? 스윙 준비하세요 레디? 컨싱! 보기! 이글로 5님 스윙하십시오 레디? 지형 높이 잘 보고 스윙하세요 레디? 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 스윙 준비하십시오 레디? 스윙 준비하세요 레디? 레디? 레디 주문 Misato ? 레디? 레딴 레디? para 스피어웨이 매트를 사용해주세요. 레디? 버디 찬스! 풀컵 중앙에서 좌측 반컵으로 보입니다. 레디? 컷! 스코어 카드에서 라운드 분석을 확인해보세요. 오, 시청해주셔서 감사합니다.